오늘은 본 말씀을 중심으로 해서 아골골짝 빈들에서 들려오는 소리라고 하는 제목으로 함께 은혜를 나누겠습니다. 아골골짝 하면 어디가 연상되었습니까? 빈들이라고 하면 어디가 생각났습니까? 오늘 말씀은 위로가 필요한 모든 사람들에게 주시는 우리 하나님의 위로와 희망의 메시지입니다. 오늘 본문은 1절에서 이렇게 시작합니다. 잉태하지 못하며 출산하지 못한 너는 노래할지어다. 산고를 겪지 못한 너는 외쳐 노래할지어다. 이는 홀로 된 여인의 자식이 남편 있는 자의 자식보다 많음이라 여호와께서 말씀하셨느니라. 오늘 이 말씀은 유다 백성들이 바벨론에서 포로 생활할 때 하나님께서 저들에게 주시는 위로와 희망의 메시지입니다. 출애굽 당시 200만 명이 되던 이스라엘 백성들의 숫자는 바벨론 포로 당시에는 아주 미미했습니다. 포로 귀환 때 유다 백성들이 이스라엘 땅으로 돌아온 그 숫자를 보면은 제1차 수르바벨에 의해서 귀환할 때가 BC 537년이었었는데 그때 약 49,897명이 1차로 귀환했습니다. 그리고 2차는 에스라 학자에 의해서 귀환했는데 BC 458년입니다. 이때 귀환한 이스라엘 민족의 숫자는 겨우 1754명이었습니다. 그리고 마지막 제3차가 아닥사스다 왕 때 느헤미야에 의해서 귀환했는데 이때 돌아온 숫자는 통계상으로 너무 미미해서 정확하게 나와 있지도 않습니다. 여기에다가 남쪽 유다에 잔존했던 이스라엘 민족과 흩어진 디아스포라들, 이스라엘 민족의 힘은 매우 약화되었고 현실적으로 무능력해 보였고 절망적인 상황이었습니다. 그러한 저들에게 우리 하나님께서 메시아에 대해서 그리스도에 대한 대망을 안겨주시면서 그 이후에 일어날 일들을 보이시고 내 장막들을 넓히라고 명령하셨습니다. 오늘 본문 2절입니다. 내 장막터를 넓히며 내 초소의 휘장을 아끼지 말며 널리 펴되 너의 줄을 길게 하며 너의 말뚝을 견고히 할지어다. 하나님께서 이스라엘 민족의 숫자가 비록 적고 또 능력적으로도 몸의 면에서 미미하고 무능력해 보였지만 앞으로 일어날 메시아, 앞으로 이 땅에 출현할 메시아로 인해서 일어날 새로운 역사를 보여주시면서 이스라엘 민족에게 위로와 힘을 더해 주신 것입니다. 여기에서 첫 번째 됐습니다. 낙심 가운데 있는 사람들에게 하나님은 위로의 말씀을 주신다는 사실입니다. 이미 하나님께서는 절망과 어려움 가운데 있던 이스라엘 백성들에게 위로의 말씀을 주신 적이 있습니다. 비록 범죄해서 사랑하는 자기 백성이었지만 하나님께서 때리시긴 했어요. 마치 사랑한 자식을 징계하는 아버지처럼 하나님께서는 포로된 저들을 버리지 아니하시고 계속 그들을 찾아가셔서 위로하시고 또 위로하시고 위로해 주셨습니다. 이사야 40장 1절로 2절입니다. 너희의 하나님이 이르시되 너희는 위로하라. 내 백성을 위로하라. 너희는 예루살렘의 마음에 닿도록 말하며 그것에게 외쳐라. 그 노역의 때가 끝났고 그 죄악이 사함을 받았느니라. 그의 모든 죄로 말미암아 여호와의 손에서 벌을 배나 받았느니라 할지니라 하시니라. 하나님을 사모하고 하나님의 도움을 필요하는 모든 사람은 오늘 주신 이 말씀을 위로의 말씀으로 듣게 되는 것입니다. 그러나 이것으로 끝이지 않습니다. 분명한 위로, 구체적인 위로로 하나님께서는 찾아오십니다. 이스라엘 민족의 앞날에 대해서 구체적으로 위로해 주셨거든요. 우리에 대해서도 마찬가지입니다. 우리가 위로가 필요할 때 하나님께서는 우리를 찾아오셔서 위로해 주십니다. 저는 찬송가 93장을 매우 좋아합니다. 예수님은 우리의 힘이 되시고 위로가 되신다는 내용이 찬송가 93장에 있습니다. 눈물이 앞을 가리고 내 마음에 근심 쌓일 때 위로하고 힘주시리 주
예수는 나의 힘이요 내 소망 되시니 그 주 예수 떠나가면. 또한 찬송가 96장에도 보면 예수님은 우는 자의 위로가 되신다라고 말하고 있습니다. 바로 이 위로에 우리 주님께서 순간순간 찾아오십니다. 오셔서 십자가를 보여주십니다. 십자가에 못 박힌 그 손과 발, 허리에 창자국을 보여주십니다. 이 우리 주님의 십자가를 생각할 때 얼마나 위로가 되는지 모릅니다. 아무리 내가 힘들고 어려운 처지에 있다 할지라도 사실 이 주님의 그 십자가의 고난에 비하면 아무것도 아니죠. 사실 우리가 당하는 어려움, 고난은 변명할 수가 없습니다. 근본적으로 우리는 악한 죄인들 아닙니까? 우리의 실수가 정말 큽니다. 그런데 우리 주님은 죄가 없으십니다. 주님은 악을 행하지도 않으셨습니다. 그럼에도 불구하고 그 주님은 죄인인 우리들을 위해서 기꺼이 그 십자가를 감당하셨습니다. 그것을 생각할 때 위로가 되는 것입니다. 얼마 전 목양실에서 홀로 기도하면서 찬송을 부르다가 펑펑 울었던 적이 있습니다. 주님의 십자가 고난이 떠오르면서 하염없이 주체할 수 없을 정도 눈물이 흐르면서 울었습니다. 그날 그 찬송과 함께 우리 주님의 그 십자가가 얼마나 저한테 위로가 되고 힘이 되었는지 모릅니다. 그래서 힘들고 어려울 때면 늘 우리 주님의 그 십자가를 생각합니다. 주님을 생각하면 모든 것을 이겨나갈 수 있거든요. 그래서 말씀합니다. 고린도후서 1장 5절에 그리스도의 고난이 우리에게 넘친 것 같이 우리가 받는 위로도 그리스도 말미암아 넘치는도다. 그렇습니다. 여러분, 하나님은 바로 이 주님의 십자가로 우리에게 다가오셔서 우리를 위로하십니다. 때로는 치료하십니다. 때로는 빛을 발하십니다. 두 번째는 절망 가운데 있는 사람들에게 희망의 메시지를 줍니다. 오늘 말씀은 절망 가운데 있는 유대인들에게 희망을 주는 메시지입니다. 유대인들, 절망 가운데 있는 저들에게 희망이 무엇이겠습니까? 아마 회복 아니겠습니까? 회복. 저들은 바벨론의 포로로 끌려왔을 때 곧 하나님께서 자신들을 다시 예루살렘으로 돌이킬 것이라고 하는 희망을 가졌습니다. 물론 즉시 그 일이 이루어진 것은 아니었지만 때문에 예루살렘으로의 회복이 저들에게는 가장 큰 희망이었을 것입니다. 그러나 그보다 더 큰 희망은 메시아에 관한 희망이었습니다. 이 메시아로 말미암아 되어질 역사를 하나님께서 보여주셨습니다. 또한 이스라엘 민족의 회복뿐만 아니라 그 장막이 더 넓혀져 갈 것이라고 말씀하셨습니다. 이것이 저들에게 엄청난 희망이죠. 그렇습니다. 우리 하나님은 늘 자기 백성들에게 희망으로 다가오십니다. 세상이 안 된다 할지라도 하나님은 메시아를 예비해 두셨듯이 우리에게 구원의 손길을 예비하고 계십니다. 세상은 부정적이고 절망적이라고 말해도 우리가 하나님 안에 있으면 여러분 주님으로 인해서 희망을 발견할 수 있습니다. 희망만이 우리가 살아갈 메시지입니다. 그 희망의 메시지를 아골골짝 빈들과도 같은 오늘 우리의 삶의 현장에서 주님 말씀하십니다. 예수 그리스도만이 희망입니다. 하나님만이 희망이 있습니다. 믿습니까? 믿습니까? 그런데 세 번째 대지입니다. 단지 위로와 희망만이 아니라 약속의 말씀을 주십니다. 우리 하나님의 말씀은 변치 않는 언약입니다. 믿음의 조상들에게 하신 언약을 하나님은 하나도 빼먹지 않고 다 이루셨습니다. 메시아에 대한 언약도 이루셨습니다. 따라서 오늘 우리에게는 하나님의 말씀은 위로는
축복은 약속입니다. 아멘. 여기서 우리가 깨달아야 할 것은 이제 우리의 믿음을 바로 세우는 것입니다. 위로와 희망이 되신 하나님, 우리에게 약속 주시는 그 하나님께 대한 믿음, 하나님의 말씀에 대한 믿음입니다. 그리고 이 믿음 안에서 이제 우리의 장막터를 넓히셔야 합니다. 지금 현실에 머물지 마십시오. 이스라엘 민족의 현실은 분명 절망적입니다. 회복이 보이지 않는 포로의 삶, 피폐하고 처참한 이방 나라에서의 삶은 희망이라고는 전혀 찾아볼 수 없는 상황입니다. 그러나 하나님께서 내 장막터를 넓히라고 명령하십니다. 지금 우리가 아무리 어려운 상황이라 할지라도 이 상황에서 하나님께서 말씀하시기에 우리는 우리의 장막을 넓혀야만 합니다. 지금 내가 한 사람이라면 그 입을 열어서 10사람, 100사람으로 넓히십시오. 지금 우리가 머무는 지역이 안산 본호동이라면 여기서 안산시와 경기도로 그리고 대한민국으로 열방으로 그 지경을 넓혀가야 합니다. 우리의 생각과 시각과 터를 넓혀가야 합니다. 하나님께서 나의 장막 지경을 넓혀주시겠다고 하신 이 언약의 말씀을 믿는다면 여러분 입을 넓게 벌리고 기도하십시오. 그리고 움직이십시오. 그래야 장막터가 넓어집니다. 첫 번째로 믿음의 크기를 넓히시기 바랍니다. 지금 여러분의 믿음의 크기는 어느 정도입니까? 오늘 본문 1절에서 말씀했습니다. 잉태하지 못하며 출산하지 못한 너는 노래할지어다. 출산하지 못하고 잉태하지 못한 여자는 통곡하며 울고 절망해야 되는데 노래하라고 말합니다. 산고를 겪지 못한 너는 외쳐 노래할지어다. 자녀를 낳아보지 못한 무자식 여인은 노래하라는 것입니다. 반대로 이는 홀로 된 여인의 자식이 남편 있는 자 자식보다 많음이라 여호와께서 말씀하셨느니라. 잉태하지 못한 여인, 출산하지 못하는 여인, 홀로 된 여인의 자식이 더 많아진다고 합니다. 여러분 이성적으로 이것이 말이 되는 소리입니까? 전쟁이 터진다는 거 아닙니까? 아브라함의 처 사라가 90살이 가까웠을 때 하나님의 천사가 그 집을 방문했습니다. 그러면서 사라에게 내년 이맘때쯤 아들이 있을 것이다 이렇게 말하는데 사라가 장막 뒤에서 그거를 듣고 웃었습니다. 기억나시죠? 웃음이 나올 수밖에 없습니다. 쭈그렁 할머니 90살인데 아이를 낳겠다고 하니 인간적으로 불가능한 일 아닙니까? 이미 남편 아브라함은 100살이 가까웠고 자기는 90 할머니인데 어떻게 잉태한단 말입니까? 그래서 사라는 웃었습니다. 말도 안 되는 소리라고. 아무리 하나님의 사자를 할지라도 말도 안 되는 소리 하지 말라고 말 같지 않아서 웃었습니다. 그러자 하나님의 사자가 사라야 너 왜 웃냐? 너 왜 웃어? 웃지 마! 믿지 못해서 코웃음 치는 그 사라를 책망했습니다. 그러면서 이렇게 말했습니다. 하나님께는 능치 못함이 없느니라. 이 말씀은 무슨 뜻이냐 하면 하나님은 능치 못하는 하나님이시니까 능치 못함이 없는 하시지 못할 일이 없는 그 하나님을 믿으라는 것입니다. 믿으면 된다는 것입니다. 바로 이 믿음을 요구하시는 거예요. 우리 하나님의 사람들은 믿음을 넓히셔야 됩니다. 지금보다 더 큰 믿음으로 하나님을 의뢰하고 의지하면서 나가야 됩니다. 왜 그래야 됩니까? 하나님은 반드시 이루시기 때문입니다. 하나님의 말씀을 믿으십시오. 반드시 이루신다고 하나님의 말씀이 증거하고 있습니다. 우리의 믿음을 넓혀나가는 길은 우리 하나님께서 우리에게 주신 말씀과 하나님께서 하시는 그것을 보면서 역사를 체험하는 것입니다. 보십시오. 사라가 웃었지만 하나님의 천사가 능치 못한 하나님을 믿으라고 말씀한 것을 통해서
사라가 체험을 하게 됩니다. 비웃었던 그 사라가 의심에서 난 웃음이 아닌 하나님의 능력을 체험합니다. 아들을 낳습니다. 그가 이삭 아닙니까? 이삭을 얻은 기쁨과 감사의 웃음으로 사라의 웃음이 바뀌었습니다. 마가복음 9장 23절에 믿는 자에게는 능히 하지 못할 일이 없느니라. 이 믿음이 필요합니다. 여러분의 믿음의 크기를 더하십시오. 더하십시오. 하나님 믿는 날짜, 시간이 더하면 더할수록 믿음의 크기, 믿음의 넓이, 높이도 더해야 합니다. 두 번째는 이 믿음 안에서 여러분의 마음을 넓혀 가십시오. 뭘 넓혀요? 마음을 넓히셔야 됩니다. 하나님의 일을 보고 하나님께 믿음으로 순종하고 행함으로 쓰임받는 사람들은 모두가 다 이 넓은 마음의 소유자들이었습니다. 마음이 밴댕이 소갈딱지 마냥 조그맣고 마음 씀씀이가 인색하고 이렇게 저렇게 수시로 바뀌는 변덕쟁이는 쓰신 일이 없습니다. 여러분, 아브라함을 보십시오. 가나안 땅에 오자마자 얼마 되지도 않아서 아브라함과 롯은 아주 풍요로워졌습니다. 하나님께서 부자가 되게 했습니다. 따라서 이 아브라함 삼촌하고 조카 롯은 한 지역에서 좁은 땅덩어리에서 짐승을 목축업을 같이 할 수가 없었습니다. 좁은 땅덩어리에서 함께 목축업을 하다 보니까 아브라함의 종과 조카 롯의 종이 서로 막 다투는 거예요. 왜? 좋은 물가 시냇가에서 또는 좋은 초장에서 자기 소떼 양떼들을 먹이겠다고 막 다투는 거예요. 이것을 보고받고 삼촌 아브라함이 조카 롯에게 제안을 합니다. 창세기 13장 9절. 내 앞에 온 땅이 있지 아니하냐? 나를 떠나거라. 내가 좌하면 나는 우하고 내가 우하면 나는 좌하리라. 자, 보십시오 여러분. 지금 이 상황에서 누가 떠나야 됩니까? 조카 롯 아닙니까? 이 롯은요, 갈대아우로 저 메소포타미아 지역에 살 때에 이 롯의 아버지가 일찍 죽었어요. 그러니까 아브라함의 동생이 일찍 죽었어요. 그래서 삼촌 숙부인 아브라함이 그 어린 조카를 데리고 이 가나안 땅으로 같이 온 것입니다. 가나안 땅으로서 지금 이렇게 풍요로우고 풍부해질 정도로 독립할 수 있을 때까지 삼촌이 힘이 되어줬고 밀어줬고 그를 지켜주고 돌봐줬습니다. 롯은 그만큼 삼촌에게 은혜를 입은 것이죠. 자, 그렇다면 조카 입장에서 삼촌에게 누를 끼친다고 생각하면 스스로 떠나야죠, 본인이. 그런데 오히려 숙부인 아브라함이 조카 롯을 위해서 또 자신을 위해서 먼저 제안을 합니다. 선택권을 조카 롯에게 먼저 줬습니다. 자, 여기서 말입니다. 아브라함이 이렇게 할 수 있던 이유가 어디에 있었을까요? 아브라함이 야 롯아, 여기는 우물도 많고 초지도 참 좋다. 그러니까 여기는 내가 이쪽으로 차지할 테니까 너는 다른 데 한번 알아봐라. 그래서 떠나가라. 이렇게 말할 수 있었는데 그러지 않고 조카 롯에게 네가 먼저 선택해라 그랬다는 겁니다. 이렇게 선택권까지 조카 롯에게 줄 수 있었던 이유, 따라서 합시다. 하나님을 경외했기 때문이다. 하나님을 경외했다라고 하는 말은 하나님을 철저하게 믿었기 때문이라는 겁니다. 하나님께 대한 확실한 믿음이 아브라함의 시각을 넓혔고요, 그 마음에 편안함과 자유함 그리고 여유를 가질 수 있게 하는 것입니다. 그렇습니다. 여러분, 하나님께 대한 믿음이 우리의 마음을 넓히는 거예요. 하나님께 대한 믿음이 그래서 우리라고는 조급하지도 않고 여유와 평안, 자유의 삶을 누리게 하는 것입니다. 저는 사도 바로 이 고백을 아주 좋아합니다. 로마서 8장 28절 말씀. 하나님을 사랑하는 자, 곧 그의 뜻대로 부르심을 입은 자들에게는 모든 것이 합력하여 선을 이루느니라. 여러분, 이 고백이 어디서 나왔다고 생각하십니까? 지식?
이론 아닙니다. 이 고백은 사도 바울이 전도를 하는 과정에, 복음을 전하는 과정에서 아무리 힘들고 어려운 일일지라도 하나님께서는 그 일을 반드시 이루시고 형통하게 하신다는 사실을 몸소 체험하고 깨달은 경험 속에서 나온 말입니다. 하나님의 일은, 하나님의 뜻은 반드시 그를 이루시고 마는 것입니다. 아멘. 그래서 사도 바울은 자족하는 삶을 살 수 있었습니다. 그가 아무리 비천에 처할지라도 그는 원망 불평하지 않고 감사하고 행복하다라고 했습니다. 그가 아무리 풍족한 가운데 있을지라도 그것 때문에 교만하지 않고 게으르지 않고 나태하지 않고 검소하고 근면하고 성실하게 열심히 하나님의 일을 할 수 있었다라고. 이런 고백이 바로 본인이 실제인 그런 삶을 살았기 때문에 그 체험 속에서 나온 신앙 고백인 것입니다. 우리의 믿음이 커지고 마음이 넓어질 때 우리의 시각과 고백도 커지는 거예요. 사랑하는 여러분, 넓은 마음이 필요합니다. 마음이 좁으면 넓게 멀리 볼 수가 없습니다. 마음이 좁으면 좁은 종자그릇 같아가지고 큰 것, 좋은 것, 많은 것도 담을 수도 없어요. 그 마음을 넓히셔야 돼요. 사람도 용서하지 못하고 항상 원망과 불평만 쏟아낼 수밖에 없고, 마음이 좁으면 그 좁은 것 때문에 늘 시험과 상처를 받게 됩니다. 또한 우리 하나님은 마음이 좁은 사람을 사용하지 않습니다. 마음이 좁은 사람을 하나님께 축복할 이유도 없습니다. 만약 하나님께서 나와 같은 마음, 나와 같은 그릇이라면 어떠하셨을까요? 제 마음, 제 그릇은 하나님하고 비교할 수도 없죠. 내가 인생을 60여 년 살아왔다고 하면 하나님이 영원전부터 영원까지 계신데 점 흔적도 안 남아 내가 지금 살아온 60여 년은. 하나님의 능력 또한 무한합니다. 말씀으로, 당신의 능력으로 우주와 만물을 다 창조하신 분. 아무것도 없던 에덴 동산에 흙을 가지고 사람을 빚은 다음에 그 코에 훅 하고 생기를 불어넣어서 그랬더니 걸어서 다니는 사람, 이런 분이 우리 하나님이십니다. 보일 수조차 없는, 점에도 보이지 않는, 흔적조차도 없을 이 작은 이 마음, 하나님이 나와 같은 그런 마음이라면 여러분 어떡하셨을까요? 내가 이 세상에 존재할 수도 없을 것입니다. 벌써 저는 흔적도 없이 사라졌을 거예요. 하나님의 마음이 필요합니다. 예수 그리스도의 마음이 필요합니다. 그 하나님의 마음과 예수 그리스도의 마음이 어떠한지 성경을 통해서 우리에게 자세하게 보여주고 있습니다. 그래서 우리는 먼저 우리 하나님께 기도하기를, 내 이 영적인 그릇, 이 마음의 그릇을 하나님 넓혀주세요. 깊게 해주세요. 여러분, 기도해야 할 줄로 믿습니다. 이렇게 기도하면서 우리의 마음을 넓히는 거예요. 그러면 하나님께서 채워주시는 겁니다. 할렐루야. 채워주시기 위해서 오늘 말씀합니다. 내 장막터를 넓혀라. 세 번째는 미래를 준비하셔야 됩니다. 이걸 좀 더 구체적으로 말씀드린다면, 개인적으로는 우리가 하나님께 쓰임받기 위해서 내게 주신 은사와 달란트를 개발하고 훈련해야 합니다. 하나님은 당신의 영광을 위해서 모든 피조물들 인간에게 은사와 달란트를 다 주셨습니다. 누구는 돈 잘 버는 은사도 주셨고요, 누구는 많은 사람을 이끄는 정치 지도자를 달란트도 주셨습니다. 누구는 많은 사람을 잘 섬길 수 있는 능력과 은사도 주셨고요, 하나님의 일을 참 멋지게 잘 해치우는 능력과 은사도 주셨습니다. 찬양하는 은사, 섬기는 은사, 전도하는 은사, 가르치는 은사, 이 모양 저 모양 각양각색의, 우리가 이 땅에 살아가면서 우리가 갖기를 원하고 취득하기를 원하고 애쓰는 그 모든 은사와 달란트를 하나님은 모든 사람에게 주셨습니다. 그러나 이 은사와 달란트는
그 각자가 어떻게 개발하느냐에 따라서 그 능력이, 그 열매가 달라지게 되어 있습니다. 이 은사와 달란트는 성령의 은사이기 때문에 성령 안에서 사용해야 하고, 성령의 은사이기 때문에 하나님의 일에 사용해야 되고, 하나님께 주신 재능이고 선물이기 때문에 하나님의 영광을 위해 사용하면 그 능력은 아주 극대화되는 겁니다. 놀랍게 되는 겁니다. 우리가 상상도 할 수 없고, 한 명 전도하기도 힘든데 천 사람 만 사람도 전도, 조그만 학구방 집 하나 세우고도 힘든데 아파트 전체만 채도 세울 수 있는. 할렐루야, 할렐루야. 이 능력을 더해서 여러분의 사역의 영역을 넓혀 가시기 바랍니다. 어릴 적부터 아버지에 대한 상처가 아주 심한 한 자매가 있었습니다. 자기 아버지가 어느 날 갑자기 엄마하고 딸 자기를 버리고 다른 여자하고 살림을 차려버렸어요. 그 때문에 이 자매는 남자에 대한 신뢰가 매우 약합니다. 남자는 다 나쁜 놈, 도둑놈, 늑대, 이리, 상종 못할 인간. 항상 자기가 주도해서 인생을 살아야 한다 다짐하면서 이 자매는 이를 악물고 공부했습니다. 이 사회에서 신분 상승과 삶의 놀라운 변화를 가져오는 것은 공부밖에 없거든요. 어느 나라든지가. 공부 잘하면 법과대학 가서 사법고시 패스하면 되고요. 또는 고위 공직자 시험 봐서 공무원 나가면 되고, 또 공부 잘해서 가난한 집에, 찌개 가난한 집 자손이지만 공부 잘해서 대기업 그룹에 들어가서 많은 인건비를 받으면서 귀하게 쓰임받는, 신분 상승과 삶의 놀라운 변형을 가져오는 것은 공부밖에 없습니다. 옛날부터 마찬가지입니다. 그래서 이 자매는 자기가 성공하는 것이 아버지에 대한 복수라고 다짐을 했습니다. 그래서 나는 반드시 성공해냈다. 그래서 이를 악물고 공부했습니다. 이 자매가 친구의 전도를 받아서 교회에 나갔습니다. 교회에 나가서 하나님의 말씀을 듣는 중에 마음이 열려서 믿음이 생겼습니다. 예수님을 영접했습니다. 마음이 바뀌었습니다. 마음이 바뀌니까 마음의 상처가 치유되기 시작했습니다. 마음의 상처가 치유되니까 결혼해야 되겠다. 좋은 남자 만나서. 그래서 가정에 대한 희망도 갖게 되었습니다. 좋은 남자를 만나서 좋은 가정을 이뤄야 되겠다고 다짐을 하게 되고, 특별히 하나님께서 이 자매에게 자신과 비슷한 처지의 청소년들을 돌보는 은사를 주셨습니다. 그래서 대학원에 진학해서 사회복지를 전공했습니다. 그래서 상담과 복지 차원에서 아이들을 돌볼 수 있도록 하나님께서 교회에서부터 길을 열어주시고 사회에서도 그 일을 할 수 있도록 열어주셨습니다. 여러분, 하나님께서 여러분에게 주신 은사와 달란트를 그냥 묻어두려고 하지 마십시오. 한 달란트 받은 종처럼 어리석게 살아서는 안 됩니다. 우리의 것을 더 넓혀 가셔야 됩니다. 교회적으로도 장막을 넓혀야 합니다. 이 작은 교회 안에 머물려 하지 말고 더 넓게 보면서 지역을 섬기고 전국을 바라보면서 열방을 바라보면서 기도하고 전도에 동참해야 합니다. 사랑하는 성도 여러분, 이런 사람과 교회에 하나님께서 약속하십니다. 본문 3절 같이 읽겠습니다. 본문 3절 찾았으면 아멘 합니다. 합독합니다. 시작. 이는 내가 좌우로 퍼지며 내 자손은 열방을 얻으며 황폐한 성읍들을 사람 살 곳이 되게 할 것입니다. 아멘. 아멘. 비록 황폐한 곳이라 할지라도 하나님은 그것을 옥토로 만드시고 사람 살 곳으로 만드시겠다는 겁니다. 불가능한 곳이라도 하나님은 장막을 넓히는 사람에게 그 일을 하시겠다는 거예요. 하나님을 의뢰하면서 갈 때 하나님께서 일할 것이기에, 아니 하나님께서는 이미 준비하고 우리를 기다리고 계시기에
믿음으로 창밖터를 넓히면서 가는 사람을 통해서 하나님께서는 일하실 줄로 믿습니다. 할렐루야, 할렐루야. 여러분, 믿음으로 멀리 보는 눈, 믿음으로 넓게 보는 눈을 가지십시오. 이렇게 준비하며 갈 때 여러분 얻을 수 있습니다. 그리고 이런 사람이 자신을 넓히고 세상을 밝히고 넓힐 수가 있습니다. 하나님께서 그를 통해 일하시기 때문입니다. 이 일에 쓰임받는 오늘 예배에 참여한 우리 모든 성도님들 다 될 수 있기를 예수님의 이름으로 축원합니다. 축원합니다. 할렐루야.